뭐야 이거 처음 보는 거잖아 이거. 이거 유튜브 링크인가 봐. 역시 아유 정말. 아유 징그러. 내가 볼 때는 이게 아우 징그러 그냥. 왜 크로마키 안 먹히지 근데? 아 이거 소스 조정 다시 해야 되는구나. 세계가 잠깐만 참 크로마키 다시. 궁금해져요. 이거 설정 다시 해야 되는 거 어쩐지. 잠깐만. The Planners. 이건가? 이거 아닌가? 일부러 그러시는 거죠? 뭐 어떻게 해야 되지? 반대야 이거 뭐야 이거? 아까 그 영상 포스 안 나와가지고 다시 설정해가지고 처음부터 됐구나. 그 위에 조금 그런가? 이 정도 되겠나? 잠깐만 이거 뭐지 이거? 영도부 업데이트 됐어요? 이거 밑에 검은색으로 뭐 건드린 거야 내가? 죄송합니다. 검은 박스가 뭐 잘못 건드렸나? Can you make obsessing right? 검은 박스 아니었잖아. 아이 뭐냐고. 타석에는 장성우입니다. 1루에는 강동수, 투아웃 주자는 1루입니다. 아씨. 왜 이게 검은 박스가 생기지? 아우 시간 그냥 잡아먹는 거 봐 그냥. 체이나 영양제 먹어라. 69개 누구야? を開くともにね立つなってやっぱり君とつながってたいもしあの向こうに見えるものがあるなら愛し合う二人幸せの空隣同士あなたと私さくらんぼ상관이야 기니까 지금 녹색 나중에 5초 10초짜리인데 이거 너무 10초잖아 이거는. 왜 또 선해 이건 10초밖에 안 되니까 살펴보기가 힘들잖아 이거는. 아니 옆집인데 원래 연락 있었나, 좀 검색선은? 봅시다. 검색선 원래 있었나? 원래 있었던 것 같은데. 원래 있었지? 원래 있었다 임마. 그냥 사람 헷갈리게 하고 있어 그냥. 음. 30초 내외는 웬만하면 괜찮다. 반복적이거나 긴 게 문제다. 왜냐면 괜찮은 거지 이거. 징그럽지 않아? 스킵? 아니 저기 뭐지? 금지? 징그럽지 않아 이거? 뭐야 이거? 어우 징그러. 꺼져. 이분 그분 아니야? 용원님 아니야? 용원?
알람이 알람. 케인 소스입니다. 당루 조이고 아니 뭐야 이거? 뭐야 이거 잘해요 이렇게. 이게 원본이 혹시? 진짜 공포긴 했지. 아 근데 또 여러분들 친구 주고 시작 잠깐만요. 딜레이가 좀 걸려. A few moments later. 아니 뭐지? 아 무릎 아파서 임마 무릎에 물이 돼 이거 무릎. 무릎이 얼마나 아픈지 몰라 지금 무릎 안 좋은데 지금. 아 무릎 아파서 임마 무릎에 물이 돼 이거. 아니 이런 게 왜 존재하는 거냐고. 이런 게 왜 존재하냐고요. 뒤에 배경은 또 왜? 배경은 또 뭔 악어의 놀이터인 줄 알았는데 뭔 안전한 놀이터야. 왕내수영 자제좀. 근데 나 그거는 괜찮거든요. 나 케인님 돈을 보내는 건 괜찮은데 케인님 돈에서 내가 그 넘겨야 되는데 안 넘기는 게 있을까봐 해서 물어보는 건데 뭐 나오면 넘겨야 돼? 내가 잘 몰라, 진짜 몰라서 물어봄 이거는. 뭘 안 넘겨도 됨이야! 씨. 주방 치움. 자 대리용도 대형. 할 줄 알아? 이거? 어떤 거요? 이거를 아, 일단 이거 보고 있으면 돼. 네. 오 잠깐만 내가 알려줄게. 지금 소리가 있는데 이걸로 보고 A few moments later. 쉴때 보이니? 온다. 오, 주려는데도 가까이 와. 오. 온다. 오, 주려는데도 가까이 와. 오.